একটা বিয়া করাও। কিতা করাইতাম? বিয়া। আমি তোর কিতা লাগি ভুলিয়া গেছস গা? তুমি? অয় ও। এ বাবু তুই। তে বাপ লাগি, ইটা যদি বুঝস তুই, তে বাপ অইয়া মনো কর তুই পুত অইয়া বাপের দ্বারে কেমনে সরাসরি বিয়ার কথাটা কইলে? ই বিয়ার কথাটা অন্তত পক্ষে তুই রাসেল ভাইরে দিয়াও কইতে পারতে, ফসিলারে দিয়াও কইতে পারতে। তুই নিজে নিজে তোর বন্ধু বান্ধব দিয়া কইতে পারলে না ই কথাটা? না, অখন আর বন্ধু বান্ধব লাগাই লাভ নাই। কুড়াই যাবাই পারতাম না, যা কমু direct, direct action. না, অখন আর কুড়াই যাবাই পারতা কে রে? এ, তোর পিছে। কি? তোর পিছে বে গাদা। ও, তুমি জানো? বেমাইতাছস কেরে? ফসিলার বাড়ির কুত্তার মতো কেরে বেমাইতাছস? এ, ডাকতাছি, তুমি তো হুনো না। হুনতাম কেনে? তুই ডাকতে ডাকতে যখন উঠানো আইছস, তুই তো ঘরো আইতারস, আইতারস না। আমি জানি নি তো, তুমি তো কুরসি মুরগির লাগান্তি ঘরো বইয়া থাকো। না, আমি কুরসি মুরগির লাগান্তি ঘরো বইয়া থাকতাম না। আমার তো জোয়ানকি নাই, তুমার মতো জোয়ানকি আমার আর নাই। আমি অখন বুড়া অইছি, কতখান আটলেও ওই টেঙ্গে রোগে টানে, এর লাগি ঘরো কুরসি মুরগির লাগান্তি বইয়া থাকি। কেরে ডাকতাছস? ডাকতাছি একটা কথা জিগাইবার লাগি। ইমন কি কথা জিগাইবার লাগি ডাকতাছস? একবারে বাজার থাকি আব্বা, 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 চৌদ্দ গুষ্টির আব্বা হুনাইছস, তোর যে আব্বা আছে? না জিগাইতাম ইটা ওই, তুমি তো অদিন অইছে বিয়া করছো, তুমার হউর বাড়িত তো একদিন নিলা না। কই নিছি না? তুমার হউর বাড়ি? অদ্দে, বাবা, দা চট্টা মারুম, ঘুরবে আর আমারে দেখবে আর কুস্তা দেখতে না। এই গাদার ঘরর গাদা। পরশু দিন দি তোর মার সাথে তুই তোর নানির বাড়িত গিয়া আইছস। দেখো চাইন, আমি কই বেটার হউর বাড়ির কথা, আর বেটা কয় আমার নানির বাড়ির কথা। কুন চাইন আপনার? এই গাদার ঘরর গাদা, আমার হউর বাড়ি কুনটা, তোর নানির বাড়ি কুনটা? যেটা আমার হউর বাড়ি, এটা তো তোর নানির বাড়ি। আমার নানির বাড়ি তুমার হউর বাড়ি অইবো কেমনে? তুমার মারে যে আমি শাদি করছি, এর লাগি অইছে। কিতা করছো? তুমার মারে আমি বিয়া করছি, বিয়া। দেখো স্যার, কারবারটা, তুমি আমার মারে কেনে বিয়া করছো? হেই! আবার আমার দাখমি দে। এই গাদার ঘরর গাদা, আমি যখন তোর মারে বিয়া করছি, তোর মার বিয়া শাদি অইছিল না। আব্বে তো একটা ফুরি আছিন, আমি দেইখা পছন্দ কইরা বিয়া করছি। এরপরে আমার অইছে হউর বাড়ি, কিছুদিন পরে তুই নিছস জন্ম, এরপরে তোর অইছে নানির বাড়ি। তে তুমি করছো, করছো, অইন্য খানো করতে আস্তা না, নানি বাড়িত বিয়া করছো। বাবা রে, আমি যখন করছি, তোর নানির বাড়ি আছিন না তো। আমি করনে আমার হউর বাড়ি অইছে, তোর নানির বাড়ি অইছে। ইটা লইয়া তো কাহিনী কিতা? ই কথার লাগি নি বাজার তে আব্বা আব্বা ডাকতে ডাকতে আইছস? ওই কথা তো জিগাইতাম। তে শেষ নি কথা জিগাইয়া? না। ই কথা জিগাইবার লাগি আইছস, যখন আবার ই কথা জিগাইও লাইছস, তখন আবার কথা শেষও না, তে কিতা? না, আরো কথা রইছে। কি কথা আছে ক? হ্যাঁ? আর কি কথা কইতে তো ই, ই, ই কইতাছস কেনে কেন? খারে খারিয়া। কইলে যামনি? ক। তে, ও তো, তুমি তো বিয়া করি লিছো। মিজাজটা আমারে দেইখা কিতা মনো অয়, আমি বিয়া শাদি করছি না? আর আমি বিয়া না করলে তুই জন্ম নিলে? তুই জন্ম নিলে আমরা কই থাকলাম? গাছো লটকে থাকলাম, অয়? হেই! আবার বেবাটের মতো কথা ক। মানুষ কুনুদিন গাছো লটকে থাকে না। তুই যুদি জন্ম না নিতে, আমি যুদি তোর মারে বিয়া না করতাম, অন্য কেউ যুদি করতো, জন্ম নিলে ঠিক অই। আর মানুষ, ছেলে সন্তান, মেয়ে সন্তান, ইতা অইছে আল্লার দান। কেউ গাছো লটকে থাকে না। তে আমি তো এদিন মাইরে জিগাইছি, আমি কই, "মাই গো, আমি কেমনে অইছি?" কয়, "তুই রে পুত গাছো লটকে রইছত, পরে তোরে বাঁশ দিয়া গুতাইয়া লামাইছি।" পাওয়ের জুতাটা খুইল্লা বাইর আইছে না? তোর মা তোরে পাওয়ের জুতাটা খুইল্লা বাইর আইছে না? এ গাদার ঘরর গাদা। কুনু ফুলা যুদি মারে প্রশ্ন করে, "মাই গো, আমি কেমনে অইছি?" এর চেয়ে বালা উত্তর কিতা দিত? গাদার ঘরর গাদা। অন তুই কিতা বুঝাইতে চাস আমি বিয়া করছি কিনা? কোন এইটু কইতে, তুমি তো বিয়া করি নিছো, এখন আমারে একটা বিয়া করাও। কিতা করাইতাম? বিয়া। আমি তোর কিতা লাগি ভুলিয়া গেছস গা? তুমি? অয় ও। এ বাবু তুই। তে বাপ লাগি, ইটা যুদি বুঝস তুই, তে বাপ অইয়া মনো কর তুই পুত অইয়া বাপের দ্বারে কেমনে সরাসরি বিয়ার কথাটা কইলে? ই বিয়ার কথাটা অন্তত পক্ষে তুই রাসেল ভাইরে দিয়াও কইতে পারতে, ফসিলারে দিয়াও কইতে পারতে। তুই নিজে নিজে তোর বন্ধু বান্ধব দিয়া কইতে পারলে না ই কথাটা? না, অখন আর বন্ধু বান্ধব লাগাই লাভ নাই। কুড়াই যাবাই পারতাম না, যা কমু direct, direct action. না, অখন আর কুড়াই যাবাই পারতা কেরে, বন্ধু বান্ধব লাগাইতা কেরে, অখন তো আত পাও বড় অই আছে গা। পাইল্লা বড় বানাইলাইছি না, অখন আটতারো, চলতারো, বাজারো যাইতারো, আইতারো, অখন বন্ধু বান্ধব লাগে না, কুড়াও লাগে না। আমার যখন সময় অইবো তখন বিয়া করামু। যা বাচ্চা। না, আমারে অখন বিয়া করাইবায়। তুমি করাইলে করাও, নাইলে আমি একবার নিজের বিয়া নিজে করমু। ভাই, নিজের চেহারাটা দেখছস নি? নিজের বিয়া তে নিজে কইলে তে কুনু বেটি ফুরি বিয়া দিবো নি তোর দ্বারে? কেরে, আমার চেহারা কিতা বেশি খারাপ নি তিয়া? তোর চেহারা আর বাইতলার খাই তলাটা একবারে সেম এক জাত। পৃথিবীর বুকে মানুষ কালা পছন্দ করে না, টেকা অইলে কালা কুনু রকম বিকে। আর তুই যে চেহারা লইয়া জন্মাইছত, বুতা এক চেহারা।